여배우들도 극찬한 28kg 뺀 진서연씨 채소찜. 야채 이렇게 드시면 피부도 맑아지고 살도 빠져요. 집에 있는 야채 적당한 크기로 잘라주세요. 잘라준 야채는 망에 담아줄게요. 저는 계란도 함께 쪄줄 거예요. 채소는 찜기에 찌셔도 되고 저는 에어프라이어로 간편하게 쪄줄게요. 스팀 모드로 쪄줍니다. 그동안 소스 만들어줄게요. 영상에 적힌 대로 넣어서 섞어줄게요. 잘 익은 야채는 소스 뿌려 드셔주시면 되고, 더러워진 F는 마른 행주로 간편하게 닦아주면 청소까지 끝!